오늘 알려드릴 내용은 산전 태아 심음 검사 시 그 검사지를 해석하는 법에 대해 알려드리려고 합니다. 이 검사를 이해하기 위해선 아래의 검사지에 대한 이해가 필요합니다. 첫 번째 사진이 태아의 심박동수입니다. 보통 분당 120에서 160회까지를 정상으로 봅니다. 그리고 두 번째 사진이 산모의 자궁수축을 나타내는 검사지입니다. 보통 작은 한 개의 칸이 10초의 기간이기에 작은 칸 6개를 굵은 선으로 표시한 것이 1분의 시간입니다. 그리고 태아 심박동 검사지의 아래에서부터 30, 60, 90 이렇게 30 단위로 태아 심박동수가 표시가 되어 있습니다. 자궁수축 기록지는 산모의 수축의 강도와 간격, 기간을 보여줍니다. 그래서 두 개의 검사지를 같이 보면서 자궁수축이 있을 때 태아의 심박동수가 어떻게 변화하는지를 살피는 검사가 자궁수축 검사입니다.